กราบสวัสดีพ่อแม่พี่น้องทุกท่านที่กำลังรับชมอยู่ทางช่องตามติดชีวิตอีสานในขณะนี้นะครับ คุยและข่าวเด้อพี่น้องเด้อ ทิดแดงคนไคนะครับ ข้อมูลแนวทางหลายสำนักหลายอาจารย์หลายแหล่งข้อมูลที่เพิ่นเอื้อเฟื้อแบ่งปันมา เอามาฝากต้อนเว้าสู่กันฟัง สิพาพี่น้องมาตามต่อนะครับ สัญจรนี่หลายผู้หลายคนก็คึดฮอดลุงติ่งแล้วนะครับ ทิดแดงโทรหาลุงเพิ่นเมื่อสักครู่นี้ซั้นเด้นะครับ ดอกไม้ที่พี่น้องเห็นเนี่ยเป็นดอกผักกาม บางบ้านก็เอิ้นผักกุ่มนะครับ บ่แน่ใจว่าภาษาไทยเพิ่นเอิ้นอิหยังซั้นนี่นะครับ แต่ว่าที่แน่ๆ เนี่ยเพิ่นคั้นส้มแซ่บอยู่เด้นะครับ พี่น้องครับ ผักนี่ก็ได้เนาะ เป็นการทำนายตัวเลข ทายตัวเลขผลการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟังเด้อพี่น้องเด้อนะครับ สิพี่น้องฟังทิดแดงคุยกับลุงติ่งเพิ่นนะครับ เกี่ยวกับข้อมูลแนวทางสัญจรงวดนี้เป็นจั่งใดแน่นะครับ พี่น้องครับ ครับ ยังย้านลุงนอนก่อนอยู่ บ่ได้นอน โอ้ บ่ได้นอนง่ายๆ หรอก อ้าว ตับได้บ่ฮอดตี 1 ตี 2 นะ โอ้ ไคอยู่ ไคอยู่ คันว่าจั่งซั้น มันนอนบ่หลับ นอนแต่เว็นนะ นอนแต่เว็นก็ตื่นแต่เดิกติ อ้าว ตื่นมื้อหยังสามเทื่อสี่เทื่อ มันก็บ่ฮอดตี 1 คันถ้าเฮาไปนอนแต่เว็นนะ เสือไปแต่มืดนี่เนาะ โอ้ ครับผม อันงวดนี้สัญจรบึงกาฬครับ ลุงติ่ง โอ้ย สัญจรสัญแจนมันหยังก็อย่าไปสนใจมันเถอะ อ้าว เลขงวดนี้มันได้ตัวเดียวนะ ไปกลับเพราะหั้นหนึ่ง ตัวเดียวไปกลับจั่งใดน้อบาดนี้เนาะ อ้าว มันได้คล้ายๆ ว่าได้ 93 สินะ แล้วมันเป็น 39 สินะ เอิ้นตัวเดียวไปกลับสินะ โอ้ หางเดียวนะ เอาได้เด่นจั่งซั้นเลยบ่ครับ เอ้า คันว่า 28 หั่นมันก็สิแม่นบ่ ว่าสิ ตัวเดียวอันกันไว้หั่นนะ เอ้า เลขมันเฮ็ดได้แบบนั้นนะ เอา สูตรเต็มก็คือว่าหางหนึ่งมี 2 กับ 3 แม่นบ่ ครับ หางหนึ่ง 7 8 9 อันนี้สูตรเต็ม อันแบบนี้นั้นผิดยาก เอา คันสิเอาแบบนั้นนะ โอ้ สูตรเต็มเนี่ย ตัวหลักนี่ 2 กับ 3 แล้วก็ตัวประกบนี่ 7 8 9 โอ้ นี่คือตัวเต็มเนาะ แต่ว่ามันเป็นหลักอยู่หรอก แต่คือว่าหลักตามที่มันมาดีๆ นั้น คือว่า 9 ตัวเดียวสินะ แล้วรองไปก็ 2 กับ 3 สินะ ก็ลุงติ่งสิกลับนะ คันซั้นบ่หลายตัวปานนั้นหรอก เอา อ๋อ ครับ เอา คือวังกี้นี่แนวว่า 28 นะ ว่า 8 อยู่หลักหน่วยล่างอะ ดันไปอยู่หลัก 10 นะ แม่น แล้วเลยว่า เอ้า กลับไว้ซะดีกว่า แล้วก็น้อยตัว บ่ฮอด 20 ตัวหรอกสิเด้ ก็เลยกลับไว้ให้เลยติ เลยใส่ไว้แบบนั้น คันถ้ามันเป็นแบบนั้นก็สิลงไปตามนั้นซุงวดซุงวดสินะ เอา ครับผม ออกจากตัวเด่นแล้วนะ แต่ว่าลุงก็คัดมาให้อย่างดีเนาะ ตัวเต็มตัวเน้นเนาะ ก็คัดออกแล้วเข้าไป แล้วก็สูตรเต็มมันก็มีส่ำนั้น แล้วก็เด่นให้สินะ ครับ อ้าว ลุงติ่งก็ว่ามันสิหามคัก เอา เบิ้ลหน้าเบิ้ลหลัง ไอ้น้องอยู่หั่นกลับไปกลับมาแล้วมันต้องพยายามหามแท้ๆ เอา คือว่างวดเมื่อกี้นี่ลุงติ่งก็ว่าหาม คันถ้าบ่หามนี่มันต้องเป็นพี่น้องแม่นบ่ กับพี่น้องอีหลีเนาะ เอา เฮิงล่างเฮิงบนนะ เอา พี่น้องเทิงทั้งเทิง พี่น้องเทิงทั้งลุ่ม โอ้ สันดอก แม่นอีหลีว่าสูตรนี้ใช้ได้อีหลีเนาะลุงเนาะ โอ้ ใช้ได้อันตำรานี้นะ เอา เบิ่งอันเบิ้ลหน้าแล้วก็มาเบิ้ลหลัง บาดนี้บ่หาม บ่หามกับพี่น้องเด้อว่าติ พี่น้องอีหลีเนาะ โอ้ สันดอก บัดนี้บ่แน่เด้ เอา อาจจะหามเด้ เป็นไปได้อยู่บ่ครับ เอา มันกลับไปกลับมา หึงพี่น้อง หึงเบิ้ลหน้าเบิ้ลหลังอยู่หั่นนะ แล้วมาพี่น้องอีกหั่นนะ เอา มันเหลือตั้งแต่บ่ทันได้หามเท่านั้นว่าติ มันเหลือแต่หั่นเนาะ คันถ้าบ่หามนี่ โอ้ มันก็เป็นธรรมดาไปซะแนว เฮ้ย ไป คันถ้าบ่หาม แต่ว่าลุงติ่งมั่นใจว่ามันหาม คันบ่หามก็หั่นแหละ 793 739 เนี่ย คันถ้าบ่หามนะ เพราะว่า 379 ปีนั้นได้เงินเป็นแสน เลขตัวนี้นะ หลายปีแล้วแหละ เป็น 20 ปีแล้วไป คันแม่นหามนี่สิเป็นจั่งใดลุง หามจั่งใด เอ้า ก็ 393 แล้วก็ 939 หั่นนี่นะ โอ้ คันหามก็เพิ่นก็หามอยู่ในเพิ่นนี่ล่ะติ เออ ก็อยู่หั่นแหล้ว เพราะว่าหลัก 10 มันก็ 3 กับ 9 หลักหน่วยมันก็ 3 กับ 9 หั่นนะ ก็ลุงจิ่งสิได้ตัวเดียวไปกลับหั่นนะเอา ครับ เพราะว่าทางตามปกตินี้ ฮู้แล้วนี่ 901 หลัก 10 นะ มันฮักแล่นมานำกันหั่นนะ ลุงจิ่งก็ว่าอ้ายน้องก็ว่ามันเป็น 01 หรือ 21 สินะ แม่นบ่ อ้ายน้องเนาะ เออ แล้วบ่ได้ว่าคิดว่า 09 มันเป็นอ้ายน้องนะ ลืมคิดไปหั่น มันก็ไกลกันพะโล้เนาะ ก็บ่ได้คิดว่าแล้ว เออ แล้วอันเลขเอฟซี อันหลักหน่วยที่เพิ่นได้มาหั่นก็มาชนกันพอดีนะ 901 นะ เดี๋ยวมาออกกอดคอกันมานะ ของเรามาหั่นแล้วมันได้กัน ลุงจิ่งฉันได้ 8901 เด้นะ ครับ เออ แล้วนี่ลุงจิ่งก็เอาแต่ 890 วันนี้เราก็เลยว่า โอ้ย ลุงจิ่งฉัน 09 นี่มันดีกว่าว่า เราก็ได้ โอ้ แล้วก็อัน 28 หั่นบ่เอา 2 ลุงจิ่งฉันเอา 7 ใส่ฉัน เราก็คืออีกนะเอา โอ้ ปาดติโท นี่ก็เราก็เก่งเลขเรานะ โอ้ สุดยอดคือกันเด้เนาะลุงเนาะ เออ แล้ววันนี้อันลุงจิ่งว่าเลขลุงจิ่งนั้นมันมาแน่ๆอยู่แล้ว แต่ว่าเจ้าเว้าว่าหลัก 10 มันก็เป็นหลักหน่วยสินะ แล้ววันนี้บ่ได้ ข้อยมันหลัก 10 มันอยู่ 8 อยู่หลัก 10 มันซั่นเป็น 87 ซั่นละว่าละ เพิ่นว่านั่นน่ะ เออ อัน 28 นั่นบ่แม่น มันบ่อยู่หลักหน่วย มันอยู่หลัก 10 ซั่นแหน่ เราก็เก่งจัง โอ้ สุดยอด สุดยอด แล้วอันงวดนี้ถามเพิ่นไปลุง ได้เพิ่นได้จังใด อ้าว ฮู้เพิ่นเฮ็ดให้นั้น ว่าไอ้ญาติพี่น้องเพิ่นตายแล้วยุ่งงานศพอยู่ว่าซั่น โอ้ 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 ครับ เออ แล้วก็ฮู้เนาะ เพิ่นแล้วงานศพพุ้นเนาะ เพิ่น แล้วเรายังสิห้าม แล้วก็สิบอกหรอกว่าซั่นละว่านะ คันซั่นเฮาจั่งเว้าให้พี่น้องฟังนำก้นเอาเนาะ เออ แล้ววันนี้เลขล่างหั่น ลุงจิ่งก็ว่า 0 กับ 1 กับ 4 กับ 5 หั่นเนาะ หั่นน่ะเอา ครับ จับใส่กันนี่ล่ะติ เออ แล้ววันนี้ 4 นั้นลุงจิ่งบ่เอา วันนี้ลุงจิ่งเอาแต่ 15 51 นั้นกันไว้จักหน่อยสินะ อ๋อ หางเดียวคือกันนี่ก็ได้เอา ล่างนะ แต่ว่าก็ลงเป็นชุดเต็มให้เบิ่งซื่อๆดอกติ เออ แล้ววันนี้อันละว่านั้น โอ้ ลุงจิ่งซั่น 15 นี่งามสวยที่สุด ซั่นบัดนี้เรานานว่าเลขล่างงวดแล้วนี่ 87 นะ โอ้ งวดนี้เพิ่นมัก 15 ติลุง เออ 15 นี่แหละ ซั่นลุงจิ่งซั่น คือกันพอดี ซั่นละว่านะ ครับ โอ้ 15 คันมัน เพิ่นคำนวณแล้วได้ 15 นำนี่แฮ่งสิคักเด้นี่เนาะ เอ้า ขนาดเพิ่นบ่ทันคำนวณเด้นี่ เราก็รู้แล้วว่าของเรามีตัวใดนะ เอา โอ้ เพิ่นก็สิฮู้คร่าวๆแล้วล่ะเนาะ เออ เรายังค่อยเว้ามาแบบนั้น เออ ไป ครับ เราก็หาเบิ่งอยู่หั่นแหละ สิออกคลิปมื้อใดซั่น อ้าว ก็เอาว่างมื้อใด แล้วก็วันอังคารพุ้นแหล้ว ข้อยก็ว่าสิเอา เออ ก็วันอังคารนั่นล่ะ เออ เราว่านะ ครับ แล้วก็ไอ้สองพี่น้องเพิ่นก็มาอีกแล้ว เพราะว่าสัญจรบ่ได้ลุงติ่ง ซั่นหาลุงติ่งก่อน ซั่นเพิ่นเว้าเมื่อวานนี้นะ โอ้ย สัญจรผู้ใดก็คิดฮอดลุงติ่งเนาะ เออ เราว่านะ เออ มื้อวันอังคารพุ้นเนาะนะ เอาสิ ครับผม เออ ข้อยว่านะ เอา เราบ่พลาดหรอก คันวันอังคารนะสิ แต่คันบ่แม่นวันอังคาร เราบ่โทรมาหรอกว่าสิ อันสัญจรผู้ใดก็เล็งใส่แต่ 9 เด้ลุงเนาะ เอ้า สถิติมันเป็นซั่นเด้ เอา มันเคยเป็นเคยย่างให้เห็นนี่แหละเนาะ เออ คนก็เลยเล็งใส่หั่นซะนะ วันนี้บ่คิดว่า 5 กับ 6 มันสิมาเด้ คันถ้าแม่นนั่น มันบ่ออก 9 นะ คันบ่ออก 9 นี่ก็ 6 กับ 5 นี่ก็ถัดลงมาอยู่เด้ติ เออ มาโลด คันถ้า 9 บ่ออกนะ ห่วย 93 เฮาสิบ่ได้กัน 63 ติ เอา ก็แล้วแต่เพิ่นแล้ว แต่พี่น้องสิจัดการเลยติ เออ บางเทื่อเพิ่นก็หันหัวเอาสินะ ครับผม แต่ว่าลุงติ่งกัน 51 15 ไว้ล่างทีแล้วแหละเอา อ๋อ ครับ แต่บนมันบ่มีเด้นะ 6 อะ 5 6 นี่ 5 กับ 6 นี่มันบ่อยู่บน ครับ เออ มันมีตามนั้นแท้แน่ บนนะ ครับผม สัญจรครับ สัญจรบึงกาฬ เว้ากับพี่น้องจักคำแหน่ เชิญครับ เออ เอฟซีเด้อ คันถ้าว่าสัญจรนี้ ลุงติ่งก็เคยถืกมาอยู่ แต่ว่ามันก็ผิดน้อยเทื่อเราก็เฮาไป ครับ เออ คันสัญจรนะ แต่ว่าลุงติ่งก็มั่นใจอะ ถึงล่างถึงบนบ่จักงวดเนี้ย เอฟซีเด้อ เพราะว่าเห็นเลขมานี่ ลุงติ่งก็ว่าเห็นได้ก็มีสามมา บัดนี้สามสิเอาใส่ตัวใด เพราะว่าสัญจรนี่มันมักมีเก้าจั่งซี้นะ อ๋อ เออ คันใส่ 83 73 มันก็อยู่หั่นแหละ อยู่สูตรเต็มหั่นแหละ พิจารณาเอา เอฟซีเด้อ เออ คันถ้าแม่นเป็นแบบนี้นี่ อันสูตรเต็มนี่ผิดยาก ครับ เออ เปอร์เซ็นต์มานี่ 99 เปอร์เซ็นต์พุ้นแหละไป อันสูตรเต็มหั่นนะ ครับ แต่ลุงติ่งเน้นๆ มา เพราะว่าบ่อยากให้เอฟซีเปลืองทุนเปลืองหยังหลายนะ คันถ้าออกตัวเน้นก็คือตัวเน้น แต่ว่างวดนี้นี่ เบิดปีนี้ สามตัวตรงๆ นี้มีให้เห็นแน่นอน เออ เป็นลักษณะนี้นะ เพราะว่าเมื่อกี้นี้หลักร้อยก็ถืก หลักสิบก็ถืก แล้วก็เลขล่างเลขบนมันถืกเบิดแล้วนะ งวดนี้มันบ่พลาดหรอก มันต้องสี่หางหั่นแหละ สามตัวนะ ครับ เอาส่ำนี้เด้อ เอฟซีเด้อ ให้พิจารณาเบิ่ง เพราะว่าลุงติ่งก็ว่า สัญจรนี่ก็ว่าเข้าท่าอยู่หรอกไป เออ ล่างนี่แฮงมั่นใจหลาย 15 นะ 51 นี่เป็นตัวกลับ นี่กลับไว้น้อยๆ สินะ ครับผม เอาส่ำนี้เด้อ ครับ ขอบคุณครับลุงครับ สวัสดีครับ เออ สวัสดี ครับพี่น้องครับ อันนี้เป็นสูตรสัญจรของลุงติ่งเชียงคาน สำหรับงวดนี้ 1 มิถุนายน 68 เด้อนะครับ ข้างบนเพิ่นตัวหลักนี่ 2 กับ 3 นะครับ ตัวประกบนี่ 7 8 9 นะครับ เพิ่นก็ประกบกันนี่ล่ะนะครับ ลุงเพิ่นก็กันให้นำเนาะ ว่าเทื่อมันมาตัวกำ ว่างวดหว่างหั่นนี่มัน 8 ธรรมดานี่อยู่หลักหน่วย มันก็มาอยู่หลักสิบ เพิ่นว่า เพิ่นเลยกันให้นำนะครับ แล้วก็ข้างล่างนี่ ตัวหลักนี่ 0 กับ 1 ตัวประกบนี่ 4 กับ 5 นะครับ ข้างล่างนะครับ จับใส่กันเนาะ แต่ว่าลุงเพิ่นก็เน้นให้ตั้งแต่ 15 51 เด้ข้างล่างนะครับ อันนี้เป็นชุดเต็มเด้อนะครับ บัดทีนี้มาเบิ่งที่เพิ่นเน้นให้นะครับ พี่น้องครับ นี่ 93 39 กับ 28 นะครับ สามหางนี่ 393 793 นะครับ คันแม่นหามก็สิเป็น 393 939 หยังประมาณนี้ล่ะนะครับ ข้างล่างก็ 15 51 นะครับ อันนี้เป็นข้อมูลแนวทางของลุงติ่งเชียงคาน สำหรับงวดนี้นะครับ 1 มิถุนายน 2568 เนาะ สูตรสัญจร กราบขอบพระคุณพ่อแม่พี่น้องสู่ผู้สู่คนนะครับ อยู่เป็นหมู่กันนะครับ สำหรับคลิปนี้ก็ได้ ขอบพระคุณลุงติ่งเชียงคานนะครับ เดิกปานใดก็โทรไปกวนเพิ่นทิดแดงก็ได้เนาะ เอา พ้อกันใหม่คลิปหน้าพี่น้องผม สวัสดีครับ